హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక లిరికల్తో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఓల్డ్ సాంగ్. సో సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాళ వీడియో సూపర్ వచ్చింది ఫ్రెండ్స్. సో తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. డెమో చూసిన తర్వాత జన్మ నవ ప్రేమే ఆయలా నవ ప్రేమే ఆయలా నవ మంది దిహిన మనీహా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన సెకండ్ ఛానల్ని కూడా కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. సో మీ సపోర్ట్ వల్ల ఏదైనా సాధించవచ్చు. సో మీరు సపోర్ట్ చేస్తే నాకేమైనా. సో తప్పకుండా సపోర్ట్ చేయండి. ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. ఫోటో ఉంటుంది అండ్ దాంతోపాటు సాంగ్ ఉంటుంది. మీరు ఏం చేస్తారంటే, ఒకవేళ ఫోటో చేంజ్ చేసుకోవాలి అనిపిస్తే చేంజ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీ ఫోటో వేసుకుంటారో ఏ ఫోటో వేసుకుంటారో అది మీ చాయిస్. సో ఫోటో మీకు నచ్చిన విధంగా ఫోటోని యాడ్ చేసుకోండి. నేను ఈ ఫోటో యాడ్ చేసుకుంటున్నా. సో మీకు ఇష్టం వచ్చిన ఫోటోని యాడ్ చేసుకోవచ్చు. సో దీనికి ముందుగా లాస్ట్ వరకు డ్రాక్ చేసి, సో ఇప్పుడు కింద ఫోటో ఉందిగా, కింద ఫోటోని ట్యాప్ చేసి కాపీ లేయర్ చేసి పైన దానికి పేస్ట్ టైల్ పక్కన ఆరు మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి కింద ఫోటోని డిలీట్ చేసేయండి. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. ఇది ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ ఉంటుంది అండ్ లిరిక్స్ ఉంటుంది. సో ముందుగా ఆల్ సెలెక్ట్ చేసుకొని కింద సాంగ్ని తీసేసి కాపీ 16 లేయర్స్ అని ఉంటుంది. కాపీ చేసుకొని బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ 16 లేయర్స్. సో ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి ఏం చేస్తారంటే, ఫస్ట్ ఉందిగా దీన్ని కాపీ చేసుకోండి. ఫస్ట్ లేయర్ని కాపీ చేసి ఇప్పుడు సేమ్ ప్రాసెస్ పేస్ట్ టైల్, సింపుల్ పేస్ట్ టైల్ చేస్తే కొంచెం లిరిక్స్ అనేది కింద పైన వస్తే ఇలా అడ్జస్ట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఇప్పటి నుంచి కంటిన్యూగా పేస్ట్ టైల్, సింపుల్ ప్రాసెస్ ఉంటుంది. పేస్ట్ టైల్ అంటూ చివరి దాకా యాడ్ చేసుకోండి ఇలా. సో మీకు నచ్చినట్టు యాడ్ చేసుకోవచ్చు. సో ఇలా పేస్ట్ టైల్, ప్రతిదానికి ఒకటే ప్రాసెస్. పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. సో మీకు నచ్చిన విధంగా వేరే సాంగ్తో కూడా యాడ్ చేసుకోవచ్చు. అది మీ చాయిస్, మీకు ఎలా నచ్చితే అలా. ఇలా అని కాదు, అలా అని కాదు, మీకు నచ్చిన విధంగా యాడ్ చేసుకోవచ్చు. సో సింపుల్గా ఇలా చివరి దాకా ఇలా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లిరిక్స్ కింద పైన అయితే సగం అవుతుంది. సో దాన్ని అడ్జస్ట్ చేసుకోండి మీరే. ఇట్లా లాగేస్తే వచ్చేస్తుంది. ఇలా పెట్టేసుకోండి. సింపుల్ ప్రాసెస్. లాస్ట్ వరకు సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో మీకు ఏ విధంగా నచ్చితే ఆ విధంగా యాడ్ చేసుకోవచ్చు. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోవచ్చు. సో ఇటు అటు అయితే జరపండి, మంచిగా మెల్లగా చూసుకొని యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా మొత్తానికి కంప్లీట్ అయ్యే వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. మెల్లంగా చూసుకుంటూ మెల్లంగా యాడ్ చేసుకోండి. చిన్న వీడియో కదా, సింపుల్గా అయిపోతుంది. ఈ లాస్ట్ మీ పేరు యాడ్ చేసుకోండి ఇక్కడ. సో ఇంతటితో ఆల్మోస్ట్ కంప్లీట్. సో ఇప్పుడు మీకు ఇంకా లుక్ రావాలంటే ఏం చేస్తారంటే, ఒక టెంప్లెట్ యాడ్ చేసుకోండి. సో టెంప్లెట్ కావాలంటే చెప్పండి, టెంప్లెట్ ఇస్తా. లేదంటే మీ దగ్గర ఉంటే యూజ్ చేసుకోవచ్చు. సో మీకు నచ్చిన విధంగా ఏదైనా టెంప్లెట్ కావచ్చు.
సో నేను ఈ టెంప్లెట్ని యూస్ చేసుకుంటున్నా. సో టెంప్లెట్ మీద టచ్ చేసి ఇక్కడ బ్లెండింగ్ ఒపాసిటీ అనే ఉన్నదిగా, దీన్ని టచ్ చేసి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకోండి. సో స్క్రీన్ చేసి దీనికి సౌండ్ ఏమైనా ఉంటే మ్యూట్ చేసేయండి మొత్తం. సో ముందుగా లాస్ట్లో కట్ చేసుకోవాలి, ఇది ఎందుకంటే ఎక్కువగా ఉంది. సో ఇక్కడ 27 సెకండ్ దగ్గర కట్ చేసుకోవాలి, 27 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర. సో చూసారా ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, జై హింద్.